โอ้ เบ้อเริ่มเลยพี่น้องเอ้ย แต้มแรกครับผม ปลาดุกใหญ่ครับผม ว้าว สุดยอดครับผม แต้มแรกมาแล้ว ปลาดุกใหญ่ เปิด ได้ล่ะ โอ้ย ปลาค่อ ความงามนี่แหละปู่ นี่ พี่น้อง ไซส์งาม พี่น้อง ไซส์งาม ปลาเนาะ อุ้ย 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 โอ้ย ตัวนี้ตัวงาม พี่น้อง ตัวนี้ตัวงาม ฟึบ อื้อหือ ไซส์สวยครับพี่น้อง ไซส์สวย สวัสดีครับผม สวัสดีพี่น้องครับ สวัสดีเอฟซีทุกท่านครับผม สวัสดีครับ สวัสดีพี่น้องครับ สวัสดีเอฟซีทุกท่านครับผม สวัสดีท่านผู้ชมนะครับเนาะ เจอกันช่วงค่ำๆครับพี่น้องครับ บรรจงแฟมิลี่ครับผม วันนี้สิพามาใส่เบ็ดไอ้หมายไฮ่นาคือเก่าครับพี่น้องครับ ใส่เบ็ดเหี่ยจิ้งหรีด มันเหลือหมู่บ้านนี่พี่น้อง ใส่บ่เบิดครับพี่น้องครับ เอาเบ็ดมา 50 60 หลังนี่แหละครับ มื้อนี้ก็ไปอันเอารถมาอยู่พี่น้อง ไปเอารถมาจากศูนย์เนาะครับเนาะ เอารถไปเข้าศูนย์ ก็เลยเอารถมา ก็เลยค่ำครับ แต่เหี่ยจิ้งหรีดคือเก่าครับพี่น้อง จิ้งหรีดดำ ทองดำนี่แหละครับ ไอ้ทองดำนี่แหละครับพี่น้องครับ คลิปที่แล้วก็หมานอยู่พี่น้องครับ ถือว่าหมานเติบอยู่ครับพี่น้อง นี่นะครับ หมายเฮา น้ำก็บ่หลายเด้พี่น้อง น้ำน้อยๆ สิไล่ใส่ หม่องใดมีน้ำก็พอได้ใส่ก็สิใส่ไปพี่น้อง นะครับ ไปนี่แหละ แล้วก็สิทางลงไฮ่นา ลงไฮ่นานี่แหละครับผม แค่นี้ครับ หมายเฮา แค่นี้ ใส่ได้ส่ำใดก็ส่ำนั้นครับพี่น้องครับ มาค่ำๆพี่น้อง สิได้ไต้ไฟใส่แล้วบัดนี้ โอเค เดี๋ยวมื้อนี้อาจจะบ่ได้ถ่ายเบิ่งเนาะครับเนาะ เดี๋ยวผมขออนุญาตใส่เบ็ด แล้วก็เฮาก็มาลุ้นกันตอนยามเนาะพี่น้องเนาะ สิหมานบ่หมานก็คอยติดตามกันเบิ่งกันแล้วกันเนาะครับเนาะ หวังว่าสิหมานคือเก่าแหละเนาะพี่น้อง เหี่ยจิ้งหรีดเนาะครับเนาะ โอเคครับผม ขออนุญาตใส่เบ็ดจักคราว เจอกันตอนยามครับผม สวัสดีกันตอนยามครับพี่น้อง แต้มแรกเข้ามาแล้วครับผม แต้มแรกมาแล้ว แต้มแรกเป็นปลาหยังครับพี่น้อง ครับ ของใหม่ โอ้ ปลาดุกครับพี่น้อง ปลาดุก โอ้ ปลาดุกใหญ่ครับพี่น้อง โอ้ ตัวงามเลยครับ โอ้ ตัวงามครับพี่น้อง ปลาดุกตัวนี้ ใหญ่เลยครับ นี่ โอ้โห ปลาทอง โอ้ เบ้อเริ่มเลยพี่น้องเอ้ย แต้มแรกครับผม ปลาดุกใหญ่ครับผม ว้าว สุดยอดครับผม แต้มแรกมาแล้ว ปลาดุกใหญ่ ไซส์งามเลยพี่น้อง เหี่ยจิ้งหรีดเป็นเหตุ โอเค แต้มแรกครับพี่น้อง ปึ๊บ งาน ใส่มือเข้าไปอีก หางนี้ เดือดเลย ปลาดุก ปลาดุกสอยมือเอาพี่น้อง สวยๆเด้อนี่ ใส่ไว้คือเก่าครับพี่น้อง ใส่ไว้คือเก่า น้ำน้อยๆครับพี่น้อง โอเค ไปลุ้นหลังต่อไปครับพี่น้องครับ แต้มแรกมาแล้ว มันหมานครับผม โอเคครับพี่น้อง เฮ้ย เป็นแบบเมื่อคืนแหละพี่น้อง เหี่ยหล่อน ยางเปลี่ยนเหี่ยไปทุกหลังแล้วพี่น้อง จนครบเบ็ด เบ็ดประมาณ 50 กว่าครับพี่น้อง 50 กว่าหลัง บ่ได้ใส่สามหลังครับ ได้ปลาดุกตัวหนึ่งอยู่พี่น้อง มื้อนี้ได้แต้มหนึ่งคือเมื่อคืนเลย คลิปที่แล้วก็ได้ปลาค่อตัวหนึ่ง ตอนมายามเนาะครับเนาะ แล้วก็ไปได้ตอนเช้า บัดทีนี้เฮาก็ต้องรอลุ้นตอนเช้าล่ะพี่น้องครับ แต่ว่าตอนนี้ก็ได้ปลาดุกตัวหนึ่งแล้ว ตัวงามอยู่ครับ โอ้ ตัวใหญ่อยู่ ตัวละลาบได้แล้วพี่น้อง ตัวงามๆเลยครับ จั่งใดก็พ้อกันมื้อเช้าเนาะครับเนาะ อากาศเย็นเจี๊ยบครับพี่น้อง อากาศเย็นแล้วก็หมอกลงหลาย เริ่มเย็นแล้วล่ะครับพี่น้องครับ ทีแรกก็ว่าสิไปท่งล่ะพี่น้อง พอดีไปเอารถมาจากอู่เนาะครับเนาะ มาจากศูนย์ก็เลยบ่ได้ไป อีกจักมื้อสองมื้อพี่น้อง ว่าสิไปก็บ่ได้ไปจักมื้อจักเทื่อ โอเคครับ เจอกันมื้อเช้าครับผม เดี๋ยวรอลุ้นกันมื้อว่าสิถืกบ่ หวังว่าสิถืกมันหมานคือจั่งคลิปที่แล้วเนาะครับเนาะ ยามเช้า โอเคครับ เจอกันมื้อเช้าครับผม สวัสดีพี่น้องตอนเช้าครับผม สวยๆครับพี่น้อง เฮ็ดกับข้าวซอยภรรยาอยู่ สวยแบบสวยๆเลยแหละ มึงปูได้ถืกเหียปูมึงพี่น้อง เหียปู บักใหญ่เลย พุ่นปู หมู่วิเลจอยู่นั่น เออ โอ้ กินบัวๆอยู่หั่น เออ เหียเขียดครับพี่น้อง ถืกแล้วนั่น แต้มแรก แต้มแรกพี่น้อง คอเขาหมุนหมด ได้ปะ โอ้ย คอความงามนี่แหละปู นี่พี่น้อง ใส่งามพี่น้อง ใส่งาม ปลาเนาะ ผมคิดได้เงินนี่นะ เดือนละ 7,000 8,000 ก็เป็นตาเห็นอยู่ตัว โอ้ย หลังอื่นสิถืกบ่บุ หลังอื่นก็ได้ อันนี้ก็บ่ถืก มีดซีรีอยู่ ไป ลุ้นกันต่อ อันนี้บ่ถืกครับพี่น้อง ปลามันว่าทันได้ลงมาได้ดอกปู โอ้โหย ช่อนใหญ่กินทั้งหมู่บ้าน เบิ่งพี่น้อง โอ้โห ตาย หลังถืกแล้ว ปล่อยเด้อพี่น้องเด้อ ตัวน้อยๆนี่ครับ แหมมันใหญ่ครับ เบิ่งตัวน้อยๆ เอ้า ไป กี่ เหียจิหลีดปู โอ้ย มาหลุดวัน บ่ถืกครับพี่น้อง ลุ้นไปเรื่อยๆครับผม ลุ้นไป ลุ้นไป โอ้ บ่ถืกครับพี่น้อง เงียบ เงียบเลย เรื่องนี้ห้อยหลุดดิ บ่ถืก เฮ้อ ว่ายังไง หลังนี้คือจม เอา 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 พี่น้อง ช่อนครับผม ฮึบ เฮ้อ ช่อนพี่น้อง โอ้ อย่างงามเลยตัวนี้ครับ อย่างสวย อย่างสวยตัวนี้ นี่ งามๆครับพี่น้อง อ่ะ โอ้ย ใสสวย ใสสวย สองแต้มครับผม นี่ อ่ะ เดี๋ยวค่อยมาเก็บเอา ไปลุ้นกันต่อครับพี่น้อง หลังนี้บ่ถืกครับผม ไม่ถูกครับ อันนี้ใส่เหียปูไว้ บ่กินครับพี่น้อง นี่ก็บ่ถืก นี่ก็ไม่ถูก โอ้ย ถืกหลายอยู่เด้พี่น้อง โอ้ย มันของอยู่ ยามสวยโพดพี่น้องมึงอะ ตะเว็นขึ้นไปละ 7 โมงแล้วนะครับ เฮ็ดกันกับข้าวซอยแฟนอยู่นะครับเนาะ มันก็เลยซ้า ออกมาสวยเลย หั่นน่ะ หั่นน่ะ พี่น้อง นี่ นี่ นี่ครับผม นี่ ช่อน ไอ้ช่อน หั่นน่ะ หั่นน่ะ นี่ ช่อนไซส์สวย ไซส์งามครับพี่น้อง ไซส์กำลังแซ่บ ไซส์กำลังแซ่บเลย สามแต้มครับพี่น้อง ลางคนก็มีมาแซวอยู่พี่น้องว่า ตัวส่ำนี้เขาบ่เอิ้นตัวใหญ่ดอก เขาเอิ้นลูกปลาพะนะพี่น้องว่า ซ่างเขานะครับเนาะ ผมบ่ว่ากันครับ อันนี้ลูกปลาแม่ปลาสิส่ำใดครับพี่น้อง ตัวส่ำซ่างผมว่าแม่ปลา เดี๋ยวไปลุ้นทางพุ้นก่อนพี่น้องพุ้น ไกลๆพุ้น เดี๋ยวไล่เก็บเบ็ดพวกนี้ก่อนครับ มาลุ้นฝั่งนี้กันครับผม มาลุ้นฝั่งนี้กันดู เหลือแค่ประมาณ 10 กว่าหลังครับพี่น้อง แต่สามแต้มแล้วพี่น้อง บ่ฟ้าวครับพี่น้อง บ่ฟ้าว หั่นดิ หั่นดิ น้อง ไอ้เนี่ย อ้าว ไอ้ช่อนน้อย ไอ้ช่อนน้อย ว้า ไซส์ปิ้งครับพี่น้อง ไซส์ปิ้ง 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 โอ้ย ปลาค่อใหญ่มันลงห้วยไว้แล้วล่ะพี่น้อง ลงห้วยลงหนองไปแล้ว ปลาใหญ่ เหลือแต่พองามแล้วก็ผู้น้อยๆนี่แหละครับ หมู่พอปิ้งพอป่นดีๆนี่พี่น้อง ตัวใหญ่อาจจะลงห้วยไปเบิดละ หลังนี้บ่ถืกครับพี่น้อง จั่งมากู้เอา นี่ก็บ่ถืก สางนี่ปลาไหลยังหลายเด้อพี่น้องเนี่ย สางนี่ ให้ยามแล้งหมดแล้วครับ ยังมาหามัน หลังนี้ก็ไม่โดน น้ำน้อยๆครับพี่น้อง น้ำแห้งหมดแล้วครับ เฮ้อ เฮ้อ เฮ้ย โอ้โห โห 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 พี่น้อง มาอีกแต้มครับพี่น้อง นั่น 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 โอ้โห โห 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 โอ้โห โห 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 อุ้ย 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 โอ้ ตัวนี้ตัวงามพี่น้อง ตัวนี้ตัวงาม ฟุ๊บ ไซส์สวยครับพี่น้อง ไซส์สวย พุ้นอะ อ้วนตับเลยพี่น้อง อุ้ย ตกใจ แหม อ้วนดีครับพี่น้องครับ สุดยอดเลย สี่แต้มแล้ว หมู่ลงก็ลงล่ะพี่น้อง หมู่บ่ทันลงมันก็บ่ลงคือกันนั่นแหละ แต่ว่าก็สิเหลือบ่หลายล่ะ หมู่บ่ลงก็ได้ จักหน่อยก็ลงแล้ว เพราะว่าน้ำแห้งแล้ว ลมก็วีวีแล้วพี่น้อง ไซส์งามครับผม อาจจะไม่ใช่ไซส์โล แต่ว่าไซส์นี้นี่สุดยอดแล้วพี่น้อง เอา สี่แต้มแล้วพี่น้อง ห้าแต้มกับลูกมัน ไป ลุ้นกันอีก มาลุ้นกันอีก โอ้ ใส่เหี่ยเขียดไว้หลังนี้บ่กินครับพี่น้อง นี่ครับ บ่กินเลย โอ้ย ว่ามันสิปลาค่อใหญ่เด้อ ยามเช้าบ่ถืก ไม่โดน เหี่ยเบิด โอ้ย อีปูตัวนี้ตั้งเมื่อคืนนี่นะครับ อีปูตัวนี้ นี่ อยู่ในน้ำนี่ เดี๋ยว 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 บ่ถืกครับ นี่ก็ไม่ถูก ไอ้ยา ปลาค่อน้อยพี่น้อง แน่น ไซส์ปิ้งอีกแล้วครับผม ไซส์ปิ้งไซส์ป่นอีกแล้ว เก็บทุกแต้มครับผม เอาไว้ปิ้งครับพี่น้อง ปิ้งกับตำบักหุ่ง แซ่บคือหยังนี่ ได้การ ได้การ ดี๋ยวเบิ่งหลังนี้ก่อนพี่น้อง ไม่ถูก เหลืออยู่สามหลังครับพี่น้อง เรียบร้อยครับพี่น้อง ยามเสร็จเรียบร้อย ยามแล้วก็อย่าลืมเด้อพี่น้อง ล้างทำความสะอาดด้วย น้ำเริ่มแห้งแล้วล่ะพี่น้อง นำไฮ่นาก็อาจสิใส่ยากๆ แล้วพี่น้อง ใส่เบ็ดปลา น้ำเขาเป่งลงไปเรื่อยๆ แล้วครับ แห้งแล้ว อาจสิเป็นนำห้วยแล้วบัดนี้พี่น้อง แต่ว่าคันไปพิมาย ไปหมายพิมายอะ อันนั้นน่ะ ได้ใส่ไฮ่นาแน่นอน เพราะว่าน้ำหลายพี่น้อง บ่รู้ว่าน้ำลดหรือยัง อ่ะ สรุปผลงานกันครับผม คลิปนี้ก็ถือว่าได้แต้มอยู่ครับ เมื่อคืนนี้ได้ปลาดุกใหญ่ตัวหนึ่งครับ ตัวใหญ่เติบส่ำแขนนี่แหละ ยามเช้าก็ได้ หนึ่ง สอง สาม สี่ ห้า หกแต้มนิดหน่อยครับ นี่แต้มแรกครับพี่น้อง สวยๆ ครับ ไซส์สวยครับพี่น้อง สอง สาม สี่ แต้มงามๆ ครับพี่น้อง สองตัวนี้น้อยๆ ครับพี่น้อง โอ้ ปล่อยซะดอก นี่ครับ ปล่อยซะเนาะครับเนาะ ตัวน้อยโพด ให้มันใหญ่เนาะครับเนาะ เอาไป ตัวนี้ก็น้อย พี่น้อง เอาไป โอเค ไอ้ตัวน้อย สรุปว่าได้สี่แต้ม ห้าแต้มกับปลาดุกเมื่อคืนเนาะครับเนาะ ก็ถือว่าพอได้อยู่ได้กินเนาะครับเนาะ เพราะว่าน้ำมันก็แห้งลงไปหลายแล้ว ไปช่วงนี้ก็นำไฮ่นาถือก็ถือว่าโชคดีมากนะพี่น้อง น้ำมันไหลถอนลงคลองลงห้วยกันเบิดแล้วครับ โอเคครับ ขอบคุณหลายๆ สำหรับการติดตามรับชมเนาะพี่น้องเนาะ คลิปหาอยู่หากินเนาะครับเนาะ ผู้ใดมักกะกดไลค์กดแชร์กดติดตามให้นำได้เด้อพี่น้องเด้อ กดซับสไครบ์กดกระดิ่งการแจ้งเตือนเนาะครับเนาะ จะได้บ่พลาดคลิปดีๆ เนาะครับเนาะ หาอยู่หากินตามภาษาวิถีอีสานบ้านเฮาเนาะครับเนาะ มักคลิปหาอยู่หากินกะเข้ามาติดตามรับชมได้เนาะครับเนาะ บรรจงแฟมิลี่ครับผม โอเค เจอกันใหม่คลิปหน้าเนาะครับเนาะ สิได้ไปใส่หม่องใดกะอย่าลืมกดติดตามไว้ครับพี่น้องครับ โชคดี มั่นหมานเฮงๆ รวยๆ ครับ สุขภาพแข็งแรงพี่น้องครับ เจอกันใหม่คลิปหน้าครับผม สวัสดีครับ